제시카예요. 오늘 제가 드디어 제 책의 팬사인회를 첫 번째로 다녀오게 됐는데요. 많은 팬분들이 선물 챙겨주셨어요. 그래서 선물 열어볼게요. 나 아직 한 번도 안 열어봤어. 지금부터 열어볼게요. 먼저 우리 팬이 주신 과자가 있는데 과자를 좀 먹으면서 하겠습니다. 가자! 자. 자, 첫 번째 제가 공개하는데요. 저의 아마 제가 방송을 많이 하니까, 저의 건강을 많이 걱정해주신 우리 그리다님께서, 와, 홍삼정, 에브리타임. 역시, BJ 나이 못 속이죠? BJ 나이 못 속입니다. BJ가 나이 좀 있습니다. 체력 떨어질까봐 몸 조심하라고 정관장 세트를 감사합니다. 제가 근데 오늘 약간 건강식품 좀 많이 받았어요. 열어볼까요? 어씨. 아이씨. 자. 따라, 와. 홍삼정 에브리타임. 매일 아침 새로운 기운으로 활기찬 하루를 시작하기 위해 홍삼정 주셨습니다. 고마워요. 자, 저 근데 오늘 은근히 건강 제품들이 좀 많아 있었어요. 자, 그 다음에는요, 바로 요건데요. 이거, 이름 써주셨다. 우리 고3 수험생 영현이가요. 영현이 여기 와 있어요? 우리 고3 수험생 영현이 여기 와 있어요. 우리 영현이가 저 열심히 공부하겠다고요. 영현이 고맙습니다. 여자예요. 우리 영현이 여자예요. 들어올게요. 고3 수험생 영현이가 줬어요. 나 이거 딱 필요해, 우리 집에. 나 우리 집에 딱 필요해, 지금. 나 그리고 이런 작은 추 좋아하거든요. 향기 좋다. 나는 이렇게 향기 있는 걸 되게 좋아해. 이게 소프트 블랭켓, 이거는 바하마 브리즈. 이거 향 내가 제일 좋아하는 건 사실 이거야. 이게 되게 시원한 향이거든요. 쩐다. 고마워요. 우리 영현이 감사합니다. 무슨 향이냐고? 내가 제일 좋아하는 건 이거 미드나잇인데, 미드 썸머 나잇이거든. 근데 이게 되게 시원한 향이야. 시원한 향. 고3이니까 화이팅! 영현이 화이팅! 미드나잇 아니고. 자, 그 다음 선물은요. 또 이렇게 실용적인 거 너무 좋아요. 실용적인 거 너무 좋고. 난 사실 이런 거 너무 좋아해. 나 너무 좋아해. 이니스프리에서 이게 마스크, 나 이거 이니스프리 마스크 없이 못 살거든요. 그리고 제주 탄산 미네랄 파우더까지. 고맙습니다. 그리고 우리 아까 꼬마 친구가 나한테 손 춥다고 이거 줬어요. 꼬마 친구가. 이거는 우리 꼬마 친구들이 줬었어요. 그 다음에 삐코 왔어? 우리 삐코 아직 안 왔지? 장난 없지? 장난 없죠? 우리 삐코가 그려줬어요. 너무 예쁘죠? 감사합니다. 요건 정말 난 이런 거 진짜 좋아해요. 약간 물론 다른 것도 다 좋지만 그 다음에 이거는 우리 아까 저 디아랑 나눠 갔거든요. 잠깐만, 나 갑자기 이름 흐린 원진님 맞죠? 흐린 원진님이 너한테 이거 또 우리 나이 못 속이는 BJ죠. 디아님하고 나눠 먹으라고 2개 주셔서 하나는 디아네 집에 보냈습니다. 흐린 워진님 맞아. 우리 흐린 워진님이 아까 주셨어요. 감사합니다. 아까 이렇게 제 앞에서 되게 떨려 하시는 것 같던데 저 그거 다 눈치챘는데. 자, 그 다음에는요. I love this. 삼진 어묵인데 이게 부산에서 되게 유명한 거래요. 근데 우리 타로가 사왔어. 부산에서 직접 사왔어. 냄새 너무
나 하나만 먹어볼까? 아, 나 다이어트 중인데. 야, 이거 그냥 먹는 거야? 그냥 먹는 거야? 이거 맛있어? 나 처음 먹어봐. 고로케잖아. 장난 아닌데? 안에는 고로케스러운데 밖에는 어묵스러워요. 유명한데요? 거기 고로케라고 써있잖아. 아, 어묵 고로케다. 다른 것도 먹어야 될 거 많아서. 나 부산 가면 나도 여기 가봐야지. 우리 부모님도 사다 드릴게. 이거 내일 우리 할머니랑 나눠 먹을게. 디아랑도. 맛있다, 이거. 좋다, 좋다. 좋다! 좋다! 선물 받으니까 좋다! 아, 매워. 뒷맛이 되게 매워. 냉동해서 하나씩 먹어도 돼요. 아, 그래요? 그 다음에, 염아. 이거에, 잠깐만요. 또 많아요. 부산에 오시면 사드릴게. 예, 알겠어요. 예. 자, 이 선물은 포장이 엄청 고급스러워. 순한 우유 크림과 치즈. 오! 이거 타르트지? 와! 아씨. 영구님! 아, 이거 나 혼자 먹기 너무 아깝다. 근데 이건 또 뭐예요? 나 지금 너무 신났지? 나 지금 너무 신났지? 이걸로 먹방 해도 되겠어. 이걸로 먹방 하자, 우리. 와! 나도 좀 보자! 이러시는데. 마스카포네 크림치즈 케이크 블랑 트라미슈는 첨가물이 전혀 없는 순수한 마스카포네 치즈를 사용하였습니다. 구매하시고 바로 드시는 게 가장 좋으며 마스카포네 블랑 티라미슈는 차갑게 드셨을 때 그 풍미가 더 좋습니다. 냉장 보관 시 3, 4일 내에 드시고 냉동 보관 시 1개월 이내 드시는 것을 권장드리며 해동 후 냉동은 삼가주시기 바랍니다. 노엘 순 우유 크림과 치즈. 와, 고급스럽다. 나 근데 이거 우리 집이 지금 나 이거 지금 냉동실에 넣고 올게요. 냉동실에 넣고 올게요. 나 이거 냉장고에 넣고 올게요. 왜냐면 지금 다 못 먹으니까 지금 다 냉장고에 넣어놔야 될 것 같은데. 아, 영구님. 근데 이거 어디서 샀어요? 이거 유명한 거예요? 영구님 이거 왜 되게 맛있는데 유명한 건가 봐요. 신논현역이요? 이거 진짜 맛있다. 다음 거 갈게요. 이런 거 너무 좋아. 이런 거 너무 좋아. 언니 닮은 거 같다. 우리 도치가. 나 다람쥐 같니? 도치야, 나 다람쥐 같은 부분이 있니? 아니, 도치가 뽀로리 아니야. 도치였어. 이거 띄워야지. 여기다 거니까 딱이다, 그치? 여기다 거니까 딱이다. 소리 들어가요? 여기다 거니까 딱이야. 여기다 걸어줄게. 딱이야! 아, 귀여워! 인형 이름이 뽀로리예요. 아, 그래요? 몰랐네. 귀엽다. 아이고, 잘했어. 고마워, 도치야.
다음에 우리 도치가 언니 주려고 인터넷에서 구매했는데요. 언니 좀 이상해요. 언니 안에 비즈 제가 만들었는데 이상하더라도 꼭 착용 한번. 잠깐만. 우리 도치가 솔직하게 얘기했어. 자기가 인터넷 구매한 게 이상하대. 일단 첫 번째는 우리 도치가 직접 만들었어요. 아 귀여워. 아 귀여워. 아 귀여워. 너무 귀여워. 아, 너무 귀여워. 정말 미치겠다. 요거랑 너 어울린다. 그치? 오! 요렇게 그치? 미스테리 목걸이네요. 느낌 있어요. 자, 그런데 이제 이거는 우리 도치가 실제로 만든 건데 도치가 언니를 위해서 인터넷에서 구매한 거. 야! 나 짱 맘에 들어. 야! 이거 아무나 못타요. 야! 이거 지금 이집트 미스테리 할 때 하는, 이거 맘에 들어. 이거 맘에 들어. 딱 내 스타일이야. 센 언니 스타일. 야, 도치야. 이거 예쁘다. 이건 예쁘다. 이거는 약간 이런 스타일. 이거는 이거는 일반 그냥 평범할 때 내가 쓸 수 있는 것 같고, 이거는 야, 너 이거 어디서 구했어? 나 이렇게 약간 사람들이 봤을 때 이상하다고 생각되는데 나한텐 좋은 게 있거든? 나 이거 진짜 좋아. 도치야, 나 진짜 이거 좋아. 나 진짜 이거 내 스타일이야. 이거는 결코 아무나 못해. 이건 정말 내 거. 아이고 귀요미가 이렇게 언니 먹으라고 캔디도 넣어줬어요. 편지는 쪽지만 있구나. 쪽지 여기다 언니가 붙여서 가지고 있을게. 고마워요. 왜 이상하다고 생각되는지 모르겠죠. 그쵸? 이쁜데 잘 몰라서 그랬을 수도 있어요. 자, 그 다음 거 엄청 많아요 지금. 그 다음에 또 와, 이건 되게 고급스러운 포장지. 고급스러워. 나 생일 파티 하는 것 같아 지금 꼭. 언니, 저는요. 이거 진짜 읽어야 될 것 같아. 안녕하세요. 저는 25살 취준 중인 왕팬이에요. 유튜브로 종종 영상 보다가 최근에는 생방도 보기 시작한 새내기입니다. 승무원 준비하고 있는데 옛날 방송에서 그 스피치 강사님이랑 헤드헌터님 오셔서 말씀 많이 해주신 거 정말 큰 도움이 됐어요. 언니의 열정이 일상의 저한테 에너자이저여서 저도 요즘 동기부여하면서 열심히 지내고 있답니다. 전 며칠 전에 면접에서 롤모델 질문을 받았어요. 근데 전 언니를 얘기했어요. 언니한테 열정을 배웠다고요. 막연한 꿈에서 벗어나 일상생활에서 배려하고 먼저 손 내미는 그런 자세로 제가 살게 됐다고요. 어떤 모습이로든 최선을 다해서 언니처럼 멋진 여자가 될래요. 항상 열심히 하는 모습 정말 감동이에요. 쭉 언니의 좋은 모습 오랫동안 보고 싶네요. 언젠가 Why don't we catch up over coffee? 내가 방송에서 가르쳐준 거. 미쳐. 내가 정말 내가 미쳐. 내가 정말 미쳐. 아이! 마지막에 내가 가르쳐준 표현까지 썼어요. 우리 사름이 고마워요. 너무 예쁜 편지 고맙습니다. 우리 사름이 여기 있는지 모르겠어요. 사름이 아까 만나서 너무 좋았고, 그게 마카롱이구나. 그게 우리 마카롱님이래요. 그렇구나. 고마워. 너무 사랑해요 언니. 저 여기 있어요. 그래. 너 거기 있구나. 왜 이렇게 사람들 귀여워요. 미치겠다. 감사합니다. 너무 귀엽다. 언니 저 여기에요. 사랑해요. 막 이러는 것 같아. 고마워요. 너무나 감사합니다. 나 그러면 혹시
마카롱? 야, 이거 근데 되게 고급 마카롱 같다? 야, 너 이거 되게 고급스러운 것 같아. 앙, 야, 이거 어떻게 아까워서 이걸 어떻게 먹어? 응? 어떻게 먹어, 이거를? 이거 되게 고급스러운데. 야, 이거 냉장 보관해야 되니? 라디레예요. 오, 그렇구나. 라디레 유명한 거야? 이거 어디서 냉장 보관해야 돼? 브랜드 마카롱 중에 제일 유명한 거예요. 오, 그런 거야? 야, 나 지금 냉장고에 빨리 더 넣고 올게. 냉장고 저온에서 냉장고 두고 올게. 넣고 왔죠? 넣고 왔죠? 고마워. 고마워. 먹을 거 엄청 많다. 잠깐만, 이 카드. 요거 편지들은 제가 좀 따로 보관할게요. 자. 자꾸 너 마카롱 너 지금 자꾸 나 자꾸 눈물 나게 할래? 다시 갑니다. 띵! 다른 거 가져올게요. 엄청 많아요. 오늘 밤새 해야 돼. 자, 밤새 해야 돼요. 잠깐만. 엄청 많지? 자, 우리 아까 나한테 포카리 스웨트 준 친구 누구였지? 우리 포카리 스웨트 준 이런 거 저한테 감동이에요. 쓱 와가지고 포카리 스웨트 주고 수고하세요 가는 포카리 스웨트 너무 고마웠어요. 쓱 와서 포카리 스웨트 주고 갔어. 이 후르츠 워터도 준 것 같아요. 음료수. 누나 기분 째지죠? 기분 째지죠. 자, 다음 선물입니다. 모찌야. 모찌야. 어떻게 열지? 모찌야. 모찌 귀여워. 모찌가 이렇게 들어있어요. 안에 눈꽃처럼. 눈꽃처럼. 모찌 아니야. 이거 누가 성공적으로 한 것 같아. 보기 좋아요. 감사합니다. 이거 모찌 누가 줬지? 빨리 말 좀 해줘봐. 여기 있다. 나도 기억나. 캡틴 리 형님, 맞아. 캡틴 리 형님이 도지마롤 아닙니다. 딸기 찹쌀모찌입니다. 저 한 개 먹을까요? 딸기 들어있는지. 이거 캡틴 리 형님이 주셨어. 갑니다. 소리 느껴보세요. 오 마이 갓, 이거. 딸기 모찌야. 이거 우리 할머니가 이거 좋아하시는데 딸기 진짜 있어. 저 이거 조금 이따 또 먹을게요. 근데 이거 냉장고에 넣어야 되지 않을까요? 안 넣어도 되나? 냉장고에 넣고 와요? 이거 냉장고에 넣어요? 냉장고에 넣어요? 냉장고 그럼 차가운 데다 두고 올게요. 그냥 제가 여러분 이거 깜빡했어요. 저 깜빡한 거 지금 엄청 많고 저기 더 많거든요. 이거 보세요. 따당. 이게 뭔지 알아? 캡틴 리 형님, 저 딸기모찌 잘 먹을게요. 근데 우리 할머니랑 같이 먹을게요. 이거 우리 슈름님이 주셨어요. 슈가 케이크예요. 슈가 케이크야. 이거 근데 먹는 거 아니죠? 이거 그냥 이렇게 둬도 되죠? 이거 저희 집에 장식품으로 둬도 돼요? 시청자 여러분, 이거 그냥 집에 장식품으로 둬도 되는 거예요? 그럼 저 이거 먹기 싫은데요? 저 그냥 장식품으로 두고 싶은데? 너무, 이거 디테일 봐봐. 디테일 봐, 여러분. 제가 확대해 줄게요. 아이고. 디테일 보세요. 디테일 장난 없어요. 너무 예쁘지? 너무 예쁘지? 우리 아까 감독님이 자동차 타고 올 때
이거 안 떨어뜨리려고 앞자리에서 혼자 이것만 가지고 있었어. 진짜로 우리 그 정도로 긴장하면서 보고 왔어요. 설탕이라 안 썩어요? 오케이, 그럼 저 이거 그냥 장식으로 해놓을게요. 장식 해놓을 거야. 너무 멋지지 않아요? 시rum님 감사합니다. 고맙습니다. 나 진짜 깜짝 놀랐어요. 마지막에 주셨어요. 초반에 주셨다면 좀 장식해놓고 싶었어. 저기다 두면 녹을 것 같아요. 그럼 제가 방송 끝나고 창가 앞에다 둘게요. 자, 그 다음 거. 그 다음에 우리 캡틴지 형님 고마워요. 감사합니다. 그 다음에 나 아까 우리 어떤 친구가 마카롱 줬는데 자기야 나한테 이름을 얘기 안 해줘서 모르겠어. 마카롱 또 준 친구 누구였죠? 마카롱 준 친구 누구였죠? 마카롱 준 친구가 있었어요. 그리고 또 초콜릿 준 친구도 있었어요. 제 앞에 있었는데 그치? 동동이 동동아 마카롱 고마워요. 그 다음에 이 초콜릿 누가 줬죠? 여기다가 이름을 좀 써줘야 돼. 다음에는 이름 써줘요. 동동이 고맙고요. 초콜릿 주신 분 아까 짧은 머리였던 것 같은데. 짧은 머리에 나랑 사진 많이 찍으신 분. 그 다음에 녹중님 아니구나. 내가 잘못 녹중님이셨구나. 맞다 녹중님 감사합니다. 녹중님하고 이거 너무 잘 먹을게요. 그 다음에 이건 우리 농부인 디아님이 주신 것 같은데? 이거 농부인 디아님이 주셨죠? 뽀로리 거슬려요. 여기다 두자. 귀엽다. 이건 우리 농부인 디아님이 주신 것 같은데 뭔지 모르겠어요. 포장이 화려해요. 야, 센스쟁이. 뭐야 이거? 센스쟁이. 너무 예뻐. 이것도 장식해놔도 돼요? 이거 못 먹겠어요. 못 먹겠어요 이거. 완전 이쁘다 이거. 야 이거 뭐야? 어떻게 이렇게 포장도 예뻐? 못 먹어. 난 못 먹어 이거. 못 먹어. 너무 예뻐. 어떡해. 못 먹어. 나 못 먹어 이거. 못 먹어. 또 있어요. 제가 지금 또 많아요. 여러분하고 같이 먹으면 좋은데 그치? 나 혼자 하니까 너무 미안하다. 진짜 내 다이어트는 뭐 이미 저 물 건너갔어요. 이미 제 다이어트는 좀 물 건너간 지 오래된 것 같고요. 그 다음에 그거 맛있는데 못 먹어. 아까워. 너무 아까워. 그거 맛있는 건데 그래요? 한 입 먹어볼까요? 잠깐만요. 머리 좀 정리하고. 자, 그 다음 거 열어볼게요. 이걸 아까워서 어떻게 먹어요? 네? 이걸 아까워서 어떻게 먹냐고요? 수제 과일청. 이건 뭐야? 롤케이크. 이 진짜 귀여워. 이거 냉장 보관해야 된다. 진짜 맛별로 다 있어. 이거 제가 먹방에서 할게요. 먹방 할 때 제가 다 이용할게요. 근데 조금 몇 개는 우리 버블디아랑 이사배하고 연우하고 태우하고 좀 나눠줘도 되죠? 저 이거 나눠줘도 되죠? 이거 누가 주셨죠? 이거 주신 분 너무나 감사합니다. 이름을 조금 써주시면 제가 훨씬 더 기억하기가 좋은데. 초반에 받았는데 이거. 그 다음에 우리 오즈가 나한테 홍대에서 진짜 유명한 수제 파이를 사다 준다 그랬거든요. 우! 홍대에서 진짜 유명한 거래.
이거 맛있겠다. 이거 오렌지가 여기 들어있어요. 오렌지. 오렌지가 들어있는 오렌지 파인가봐요. 야, 맛이 되게 고급스럽다. 다들 디바제시카님 다이어트 실패시키려나봐요. 근데 원래 맛있는 거 보면 여러분도 그러지 않아요? 맛있는 거 먹으면 제일 생각나는 게 가족인 거? 맛있는 거 어디 있는지 알면 데려가고 싶고 먹여주고 싶고 그런 게 애정 아니겠어요? 사실? 그러니까 그런 거죠. 이거 어디 거예요? 오즈가 줬는데 오즈한테 물어봐야 될 것 같아. 아까 롤케이크 AOMJ님 것이래요. 감사합니다. 왜 닉네임 안 바꾸셨어요? 고마워 오즈야. 나 이거 또 차가운 데다 갖다 놔야 돼. 지금 냉장고가 다 가득 찼어. 그 다음에 이거는요? 아, 우리 오즈가 부적이라고 이것도 줬어요. 귀여미. 뽀로리야, 너가 이거 들고 있어. 우리 오즈가 준 거니까. 됐어. 꼬밍꼬맹님, 감사합니다. 자, 이거 에클레어 이거 누구예요? 나 이거 에클레어 줘. 너무 예뻐! 못 먹어. 야, 못 먹어, 이거. 이거 못 먹는 거야. 너무 예뻐. 못 먹어. 이거 못 먹어요. 먹어요. 이거 개 비싼 거예요? 아, 이거 개 비싼 거야? 근데 못 먹어. 너무 예뻐. 저 너무 예쁨 못 먹어요. 너무 예뻐서 못 먹는다고 전해라! 나 에클레어 되게 좋아해요, 사실. 나 에클레어라는 거 파리에서 처음으로 시작된 거라는 거 파리 여행 가기 전엔 몰랐거든? 근데 요즘은 나 파리 여행 한번 갔다고 에클레어만 먹잖아. 엄청 비싸요. 그래요. 그냥 먹어요. 아끼다 떵대요. 그러면 이거 말고 저거 먹을래. 이거 먹을래. 빵. 아, 맛있다. 여자들이 어떤 맛인 줄 알아요? 여자들이 환장하는 맛이요. 여자들이 환장하는 그 안에 향이 가득한 달짝지근. 그냥 설탕의 단맛이 아니라 안에 그 여자들이 환장하는 그 맛이 있어요. 여기 되게 비싼 데인가 봐요. 그쵸? 다들 안목들이 너무 좋으세요. 그니까요. 자, 그 다음에 또 있어요. 저 엄청 많아요. 여기는요. 안 보이시죠? 지금 이게 여러 가지 차거든요. 여기에 다 깨알같이 다 붙여놨어요. 안녕하세요. 시카 연구예요. 팬 가입한 지 얼마 안 돼서 잘 모르실 거죠? 몇 년 전에 시카누님 방송 보고 신기하다고 생각하다 이제야 팬 가입했어요. 예전부터 봤지만 외모는 미모는 여전하시네요. 앞으로 좋은 방송 부탁드릴게요. 이거 차 세트예요. 목을 많이 쓰시기도 하고 밤늦게 방송하시고 원래 몸이 차가우셔서 뭘 살까 하다가 차가 좋을 것 같더라고요. 받아주실 거죠? 뭘 좋아하실지 몰라서 여러 종류로 샀습니다. 빨간 포스트잇은 퐁차고요. 초록 포스트잇은 허브티예요. 취향대로 골라드세요. 여기 뭐라고 써있는 줄 알아요? 안 보여? 안 보여? 다 효능이 써있어. 센스 진짜 쩐다. 진짜. 정성의 끝판왕. 카모마일. 목감기로 피부 미용, 위장 숙면에 좋고 목감기로 목이 따끔할 때 도움에 빨간 줄도 쳐있어. 대박이다. 페퍼민트.
집중력 향상, 졸음 예방, 소화 촉진, 진통 효과, 피부 비용, 심신 안정, 구강 청결, 기관지 정화, 감기에 좋음. 다 써있어. 와, 정말 이런 정성이 가득 담긴 거 제가 정말 좋아합니다. 영구 고마워요. 영구 고맙고요. 잠깐만요. 우리 영구님 이거 그냥 여기다 놔야지. 영구님 잠깐만. 영구 이거 준 거죠 같이. 책갈피. 영구 이거 책갈피 같이 준 거죠? 고마워요. 책갈피 고마워요. 감사합니다. 같이 내가 책이라서 책 모양으로 같이 줬구나. 자, 그 다음 거는 오늘의 가장 저를 웃게 한, 자, 오늘 저를 가장 웃게 한 선물 중에 하나였습니다. 누나, 저는 누나의 먹방 영상을 정말 좋아해요. 특히 저는 누나의 그 햄버거 먹방 영상을 정말 좋아했거든요. 그래서 누나를 위해서 준비했습니다. 버거킹 쿠폰이에요. 너무 귀여워. 이걸 아까 주머니에서 주섬주섬 꺼내준. 너무 귀여워. 눈물 나. 눈물 나. 정말 너무 고맙고요. 정말 꽈트로 치즈 와퍼, XTRA 크런치 치킨, 프렌치 프라이 라지 콜라 2개 9,900원에 먹을 수 있어서 총 40%를 할인받을 수 있는 버거킹 쿠폰 복주머니 정말 감사합니다. 제가 엄청난 할인을 받을 수 있겠네요. 그래요, 알아요. 제가 웃은 이유는 귀여워서요. 이 친구 굉장히 어린 친구였어요. 근데 저는 오늘 제가 팬사인회에서 느꼈는데 저는 어린 친구들이 저를 그렇게 많이 좋아해 줄지 몰랐거든요. 근데 정말 많은 이거 목걸이도 오늘 선물 받았고 저는 이제 그래요. 뭐 저 더 좋은 거를 바라는 게 아니라 그냥 이게 너무 귀엽지 않아요? 이런 걸 나한테 주는 게 너무 귀엽지 않아요? 정말 너무 귀엽고 이거는 제가 아까 제가 이거는 혼자 읽어요. 남자분한테 받은 편지라서 이건 제가 따로 읽어야 될 것 같아요. 남자 편지는 왜 안 읽어? 그건 남자 편지는 조금 나 혼자 밤에 읽으면 안 될까? 남자 편지는 나 혼자 읽으면 안 될까? 연애 편지죠. 아니요. 남자 편지는 나 혼자 읽을게. 문캐슬님 안녕하세요. 별풍선 10개 감사합니다. 왜 차별하는 게 아니라 아니 내가 왜 혼자 읽고 싶다는데 왜 편지를 니들이랑 같이 해야 돼? 나 혼자 읽을래 편지는. 다음 거 볼게요. 엄청 많아 지금. 그 다음에 이거는 우리 에디님이 주셨어요. 에디님 여기 계시죠? 에디님 내 거 자꾸 안 읽어줘서 삐뚤었어. 야, 우리 에디님이 뭐게 포장이 되게 예쁜데요. 뭘까요? 포장이 되게 고급스러워. 빨리. 오! 이게 뭐예요? 이게 뭐예요? 이게 뭐예요? 어머, 이거 다 일본어라서 저 못 읽겠어요. 일본에서 사온 과자요? 웜에 녹차 과자인가봐요. 녹차 마카롱 같은 맛이야. 녹차 마카롱 같아. 잠시만요. 우리 지금 매니저들이 자꾸 자기 글 안 읽는다고 파업하신다 그러는데 지금 오늘 팬분들이 많으니까 애기들 같이 좀 그러지 말아요. 너네들 글을 오늘 좀 못 읽을 수도 있지. 이것도 에디님이 책 출간 축하드린다면서 저 빨리 뜯고 싶어요. 이건 또 뭐예요? 또 먹는 건가?
뭘까, 뭘까? 뭘까, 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 뭘까? 출장 갔다 온 남자친구가 사준다는 그거죠. 출장 갔다 온 남자친구가 면세점에서 사주는 그거. 저 아직 출장 갔다 온 남자친구가 없어가지고. 어머야, 어머야, 이거 김연아가 쓴다는 그 김연아 립스틱 아니야 이거? 김연아 립스틱 일세 이거 어떡하면 좋지? 김연아 립스틱 감사합니다. 고맙습니다. 디올까? 이거 그 출장 갔다 온 남자친구들이 꼭 사주는 거라고 그러더라고. 내 친구들이 그러는데 제가 드디어 받게 됐네요. 출장 갔다 온 남자친구가 여태 없어가지고 제가 선물을 못 받았는데 정말 에디님 덕분에, 에드워드님 덕분에. 이 와중에 우리 팬분들이 저도 갖고 싶어요. 그러면 니네가 에드워드님하고 사귀던가. 전 너무 비싸서 보세요. 그리고 비싼 거예요, 은근히. 이거 상당히 비싸요. 감사합니다. 고마워요. 너무 좀, 뭐랄까, 아기자기하게 챙겨주, 이거 되게 여자들이 좋아하는 거 어떻게 하셨대? 감사합니다. 또 있지. 저요, 여러분 선물 다 좋은데요. 저 이게 정말 좋아요. 두두두두두두두두두두두두두두두. 십자수 다 했어요. 십자수 다 한 거. 대박이죠. 대박이죠. 누가 줬어요? 이거 우리 나리가. 나리야, 우리 나리 채팅창에 있어요? 나리야, 우리 나리가 줬어. 너무 좋아. 너무 좋아. 나리야, 고마워. 우리 나리 못 봤니? 나리가 없나 지금 방에? 대단하죠? 나 너무 좋아요. 나리가 나한테 이거 가져간다 얘긴 했었거든. 방송도 좋은데 이렇게 선물 하나하나 보는 것도 재밌죠, 그쵸? 말도 안 되는 실력이야. 이건 제가 걸어놓고 올게요. 아, 여기다 있다. 그 다음 거 이거 우리 쩡동물이 줬어. 맞지? 이거 우리 쩡동물이 줬지? 와우. 쩡동물이 줬어요. 언니, 나이도 드시는데 건강 챙기셔야죠. 하루 경과 렌틸공입니다. 항산화 작용을 막아준다는 렌틸콩. 그래, 언니 암 안 걸릴게. 언니 항산화 잘해서 암 걸리지 않을게요. 자, 그 다음에 언니 커피 많이 드셔서 이빨이 누래지신 것 같아요. 언니 치약 좀 쓰세요. 그래, 언니 치약, 언니 이빨 닦을게. 언니 이빨 닦을게. 언니 항산화도 잘하고 이빨 닦을게. 미백 치약 고마워요. 언니 발가락 뒤에 각질 나니까 양말 신고 주무세요. 부드러운 촉감에 보온성 탁월하고 수면시 착용하시면 돼요. 그래, 언니의 발가락 각질을 위해서 네가 이렇게 또 수면 양말을. 언니의 발가락 각질 소중해요. 고맙습니다. 우리 쩡동무리가 또 언니 언니 이거 웰바 토르마린 예스팩은 어디다 쓰는 거니? 야 이거 그림이 이상한데? 야 이거 류마티스에 붙이는 거냐? 야 너 지금 류마티스에 붙이는 걸 나한테 야 너 지금 나 류마티스 아직 없다 임마. 웃겨. 아니 여기 그림에 무릎에 붙이래. 무릎하고 등에 붙여. 와 진짜 얘가 진짜. 야 너 언니의 노화를 이렇게 걱정한 거냐? 아
언니, 속옷은 꼭 비누로 빨라서 쓰세요. 우리 토리, 와, 진짜. 토리시아 항균 세탁비누. 야, 나 너무 웃겨. 나 너무 웃겨. 얘 왜 이렇게 귀여워요? 얘 정말, 너 오늘 우리 방에 정말 큰 웃음 준다. 너 정말 오늘 우리 방에 큰 웃음 주고 있다. 자, 아직 멀었어. 얘들아, 아직 남아있어. 아이, 이거 좋다. 나 이거 좋다. 이거 좋다. 이거 뭔지 알아요? 이거 세수할 때 쓰는 거예요. 이거 필요했어. 내 거 다 갔어. 이거 귀엽다. 하여튼 다 씻고, 이빨 닦고, 건강해야 되는 것들. 그 다음에 마지막. 웃지마! 다 좋은 거래. 알아. 근데 이게 너무 웃겨. 쟁인이야. 근데 누가 의료기에서 나왔어? 음이온 원적외선 발생과 박테리아와 냄새 제거 효과가 뛰어나며 탈취 효과와 찜질 효과까지. 박테리아와 냄새 제거, 어디 그렇게 냄새 났어? 너무 웃겨, 정말. 진짜. 너무 웃겨. 나 진짜 선물로 이렇게 웃길 줄 난 진짜 네가 몰랐어. 아니, 근데 이게 뭔가 되게 좋아 보여. 되게 선물이 참신해. 근데 의료기 회사에서 나왔어. 난 일단 치약 이거 좋다. 치약 좋다. 진심 좋다니까요. 알겠수? 언니가 오늘 이거 꼭 오늘부터 치약 이빨 꼭 닦고, 언니 무릎 시리면 류마티스에 붙이고, 렌틸콜 먹고 항산화 작용하고, 박테리아 제거하고, 또 향균 세탁비누로 속옷 빨고, 발바닥 껍질 이걸로 벗겨내고. 잠깐만요. 내가 재밌게 방송하려고 이렇게 한 거 알지? 여러분이 제가 재밌게 하려고 이렇게 웃긴 거지. 뭐든지 소중해요. 뭐든지 소중합니다. 다른 생각하지 마. 제가 뭐 이런 거라서 무시하고 그런 게 아니라 정말 소중해요. 정말 소중합니다. 감사합니다. 너무 웃겨. 류마티스 어떡해! 항산화 작용 어떡할 거야! 나 쟤 어떡하면 좋지? 이제 거의 끝나갑니다. 자, 다음 거 볼게요. 과자들. 우리 애기들이. 언니가 좋아하는 왕새우치. 또 언니가 좋아하는 마늘 바게트. 언니가 좋아하는 초콜릿타. 스톤폭주님 별풍선 150개 감사합니다. 고맙습니다. 그 다음에 콘초코. 콜라. 세심해요, 이렇게. 콜라까지. 그리고 우리 아까 타로가 줬어요. 이거 얼굴 마스크팩인데 일본 거래요. 되게 좋은 거래요. 마스크팩. 나 마스크팩 진짜 많이 써야 되거든. 진짜 필요해, 마스크팩. 그리고 이게 또 열쇠고리까지. 열쇠고리 여기 걸 데 있나? 여기 얘는 안 걸리겠다. 열쇠고리. 아이고 귀여미. 이거 누가 줬었지? 이거 누가 줬죠? 과자만 먹으면 퍽퍽하니까 줬대요. 이거 열쇠고리 귀여워요. 살이 엄청 찌겠죠? 이거 너무 이거 누가 줬죠? 누가 줬어요? 공기 남녀가 줬어요? 이거 아까 되게 어린 친구가 준 것 같은데? 그쵸? 감사합니다. 언니가 이름을 안 써서 몰랐어요. 고마워요. 콜라도 고맙고. 나 콜라 자주 사 먹어. 그 다음에 내 생각 이게 또 무엇일까요? 이거는 우리 레옹님이 주신 거예요. 잠깐만. 이거 우리 레옹님이 주신 건데 열어볼게요. 나 어제 쩡동물이 준 게 진짜 너무 웃겨서 잊혀지지가 않네, 정말. 류마티스 어떡할 거야? 자, 아니, 뭐가 이렇게 엄청 많네?
박스 안에 박스가 다시 들어있습니다. 아, 또 포장이. 아, 이상한데요. 이거 또 포장이 또 돼 있네, 이거. 뭐죠, 이거? 토요 미스테리? 토요 미스테리? 잠깐만, 나 이거 뭔지 알 것 같아. 토요 미스테리 때 쓰라고? 토요 미스테리? 그쵸? 맞네. 토요 미스테리 때 써라. 와, 예쁘다. 예쁘다. 감사합니다, 레옹님. 레옹님, 감사합니다. 쩐다. 아이디어 쩐다, 진짜. 이쁘다, 저거. 그치? 이제 4주도 보시나요? 아, 이제 또 미스테리가 아니라 4주 방송으로 넘어가나요? 자, 그 다음에. 아, 또 있다. 그 다음에 다 끝났나? 아, 끝났나? 끝난 것 같아요. 혹시 내 거 소개 안 된 거 있으면 말해. 아, 아니다. 끝나긴, 아닌데? 아, 여기 또 있어. 그 다음에, 여기 우리 꼬맹이 친구들이 과자 엄청 많이 줬어요. 나 자갈치 오징어칩 좋아하는 거 알고 줬나? 내가요, 방송에서 한번 얘기한 적이 있어요. 아, 우리 꼬마 친구들은, 그니까, 우리 꼬마 아가씨들 있거든요? 제 과자 방송을 좋아하는데 제가 한국 과자 중에 전 약간 그 생선 과자를 좋아한다 그랬어요. 그래서 오징어칩이랑 자갈치랑 꽃게랑을 그래서 사준 거구나. 내가 좋다 그래서 해물맛 과자 좋다 그래서. 그리고 전 과자 감자 과자 중에서 스윙칩을 좋아하거든요. 아, 너무나 귀여운 것들 정말. 언니가 그렇게 했던 말들을 다 어떻게 기억하고 이렇게 줬냐? 어? 고마워. 왕새우칩도 그렇고. 바리가 제 동생 거예요. 그래. 아까 애기가 와서 줬어. 아. 수제 초코송이 과자. 아, 어떡해. 진짜 어떡해. 제시카 언니한테 수제래요. 직접 만들었대요. 어떡해. 살짝 녹아서 더 맛있다. 언니! 제시카 언니를 좋아하는 1인. 언니 안녕하세요. 정말 진짜로 언니를 좋아하는데 만날 수가 없어서 너무 아쉬웠어요. 하지만 드디어 언니를 만나게 되어 설레는 마음으로 제가 만든 수제 초코송이 들고 가요. 언니를 만나 기쁘고 앞으로 언니의 영상을 꾸준히 보는 그런 광팬이 될게요. 언니 쓰릉해요. 아, 귀여워. 하트도 막 그려줬어요. 귀여워. 너무 귀여워. 자, 나 동심의 세계로 들어갔는데. 뽀로리야, 너도 이거 먹을래? 너는 싫다고? 넌 가서 도토리나 먹어. 너무 예쁘죠? 오늘 마지막 하나 더 있다. 이거 어디다 두고 싶은데. 고마워요. 이거 아까 이것도 우리 꼬마 친구들이 줬어요. 꼬마 친구들 고마워요. 그 동생 거 아니에요. 아, 바리야 알겠어? 이거 고마워. 이거. 감사합니다. 융디야. 융디가 융디구나. 이게 융디구나. 융디가요. 잠깐만. 융디가 맥 립스틱을
오! 총알 립스틱, 총알 립스틱! 이 여자들이 좋아하는, 우와, 야, 이거 내가 좋아하는 벽돌색! 헐! 아니야, 나 요즘 이런 색깔 좋아해. 벽돌색 좋아해. 나 요즘 벽돌색에 완전 빠졌거든? 색깔 좋은 거 보소. 아우, 생기가 살아난다, 야. 헉, 고마워! 고마워! 벽돌색이 뭐예요? 아, 요즘 이게 전 세계적으로 유행하는 색깔이에요. 이렇게 약간 로즈빛인데 약간 벽돌 색깔이 있는 거. 그 다음에, 고맙습니다. 이거 꺼내놔야지. 용기야, 고마워. 잠깐만, 그리고, 바쁘다, 바빠. 우리 비타오백! 잠깐만. 우리 나리가 비타오백 줬죠? 나리야! 우리 나리가 비타오백 줘가지고 아까 이거 디아도 주고 애들도 주고 우리 감독님들도 줬어. 나 목말라. 비타오백. 이 논란의 비타오백. 왜 논란의 비타오백이야? 나리가 십자수의 비타오백까지? 그랬어. 그 다음에 자, 뭔가 마지막 팬의 편지입니다. 남자분 편지 말고 여자분의 마지막 편지예요. 디바제시카 언니 안녕하세요. 재작년부터 방송이랑 유튜브 잘 보고 있는 윤지라고 해요. 원래 닉네임 설인인데요. 작년 초까지 채팅도 열심히 치고 정모도 갈 뻔했는데 사정상 못 가고 개강도 하니까 히히 점점 생방송 못 봤어요. 그래도 매일 눈팅하고 제 방도 보고 유튜브도 구독하고 매일 들어갔다 나왔다 그래요. 하루라도 언니 방송 안 보면 저는 삶의 낚시 없거든요. 언니가 알차게 중심 컨텐츠도 준비하시는 토요 미스테리 정말 잘 보고 있고 유튜브 안 보는 친구들한테도 다 전파시켰어요. 급하게 기다리면서 편지 써서 편지지가 공책이라 죄송해요. 그리고요, 제가 처음으로 별풍선 쏴본 BJ도 언니가 처음이라니까요. 난 처음에 별풍선 쏘는 거 이해가 안 갔는데 나 어느새 언니의 여덕이 되어버렸어요. 그리고 요즘 생방 자주 못하지만요, 채팅을 못 쳐요. 왜냐면 제가 언니의 자신감을 보면서 저도 유튜브랑 아프리카 생방송을 하고 있거든요. 아직 아무도 모르는 듣보예요. 맘 같아선 시카 윤지라고 해서 채팅치고 언니랑 놀고 싶어요. 그만큼 언니가 하는 이야기들 하나하나 기억하게 되고 마음에 와닿고 언니 책 내신다 해서 영상 보자마자 예스24 예약 구매했어요. 와, 내가 이렇게 덕질을 할 줄이야. 오늘도 혼자 와서 제 순서를 기다리고 있어요. 하고 싶은 말은 너무 많지만 이만 지를게요. 언니 새해 복 많이 받으시고 늘 응원합니다. 평생 방송해주세요. 언니를 사랑하는 23살 소녀 윤지 드립니다. 이 와중에 뷰티마종님 막 일러 이렇게 훈훈한데 이거 아까요 저 가기 전에 어떤 여성분이 노트에 막 적었었어요. 네, 그분 맞고요. 그분 맞아요. 자기가 급하게 적었다 얘기했어요. 용디야 딱 걸렸어 지금. 고마워요. 제가 오늘 팬 모임을 갖고 느낀 게 있어요. 생각보다 되게 많은 어린 친구들이 와주셨더라고요. 정말 우리 꼬마들이, 초등학생, 중학생들이 오늘 정말 많이 왔었죠. 저는 어쩌면 그냥 저 재밌자고 아니면 별풍선 받고 좋아하자고 나 컨텐츠 잘 만든다는 그 저만의 프라이드로 방송을 그냥 했었는데 제가 그렇게 많고 다양한 분들한테 사랑을 받는지 몰랐고 영향력을 줄 수 있는 사람이라는 거 몰랐어요. 그래서 오늘 여러분 만나면서 저는 더 큰 책임감을 갖게 됐고요. 여러분과 오래오래 방송하고 싶어요. 여러분한테 좋은 에너지를 준 사람이 되고 싶어요. 내가 여러분 인생에 평생 있을 순 없겠죠. 근데 여러분 인생의 작은 시간 동안이나마
좋은 에너지를 줄 수 있는 사람이었으면 좋겠습니다. 고맙습니다.